정수 씨 댓글이 안 달린대요. 껐어 지금? 껐대 지금 껐대. 이게 우리 시작하려고 끈 거예요. 네, 우리 지금 조금 있다가 시작할 거예요. 네, 들어오세요. 이거 비싸서 이거 뜯어줘야죠. 아, 그랬어요. 6월째로. 좋아요. 땡큐. 진짜 나는 댓글 못 달아요. 왜냐면 내 전화기하고 프리즘을 하니까. 네. 오케이. 네, 이따 봬요. 네. 그러기 위해서 이게 환하게 보여야지. 꽃하고 엘프가 다 가려져. 엘프는 상관없어. 엘프는 안 보여도 돼. 아니 아궁이가 안 보인다고. 아궁이가 안 보인다고? 네. 왜? 이게 다 가려져. 뭐 때문에? 이걸 빼야 되는 거야. 이거 때문에? 화분하고 잠깐만. 아, 그럼 이걸 가만히 이쪽으로 있어봐. 뺄까? 가만히 있어봐. 그래도 이걸 돼. 이쪽으로 빼자. 이쪽으로 빼자. 들어. 방향을 잡아야 돼. 언니 이거 빼지 마. 이게 나야지 아궁이가 보이게. 아니, 이렇게 빼야지. 아궁이. 이제 조심. 그럼 아궁이가 보이지 이제. 아 먼저 잡아. 잡아서 나 잡아볼게. 이쪽으로 가야지. 그러면 이제 야 아궁이가 철저한 애들. 안에 열놓으면 안 돼. 그냥 잡고 해. 거기서. 하나 어디가? 오, 막 차. 아 카메라를 그냥. 막 차, 막. 이건 정겹대. 우리 엄마가. 네, 정겹대 이제. 다이어트 있는 거. 정겹대. 무대를 좀 뒤로 더 가야 돼. 앞으로는 다 잘려. 그래, 별로